హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఫ్రెండ్స్, ఇవాల్టి వీడియోలో మీకు దేశీయ విత్తనాల గురించి క్లియర్ ఇన్ఫర్మేషన్ ఇవ్వబోతున్నామండి. సో ఈ వీడియో అందరికీ హెల్ప్ఫుల్ అవ్వాలని కోరుకుంటున్నాను. ఎందుకంటే చాలామంది గార్డెనింగ్ చేస్తున్నారండి. ఇప్పుడు టెర్రస్ గార్డెన్ చాలామంది స్టార్ట్ చేశారు. వాళ్ళందరూ ఫర్టిలైజర్ షాప్స్లో ఉన్న విత్తనాలే వాడుతున్నారు. సో వాటి వల్ల మనకి జెర్మినేషన్ ప్రాసెస్ అనేది చాలా తక్కువ. అంతేకాకుండా వాటి ఈల్డ్ కూడా సరిగ్గా ఉండదు. చాలామంది నాకు కామెంట్స్ చేస్తారు, మాకు ఇన్ని రాలేదు, ఇంత గ్రోత్ లేదు అని అంటుంటారు. సో వాళ్ళందరికీ ఈ దేశీయ విత్తనాల విలువ తెలియాలనే ఈ వీడియో అప్లోడ్ చేస్తున్నామండి. సో ప్లీజ్ అండి, ఈ వీడియోని అందరికీ స్ప్రెడ్ చేయండి. ఎందుకంటే చాలామంది ఈ ఫర్టిలైజర్ షాప్స్లో ఉన్న విత్తనాలు వాడడం వల్ల గార్డెనింగ్ మీద ఇంట్రెస్ట్ కూడా పోతుందనమాట వాళ్ళందరికీ. సో ఈ దేశీయ విత్తనాలు వాడడం వల్ల అలాంటి ప్రాబ్లమ్స్ ఏమి ఉండవు. మీకు మంచి ఈల్డ్ ఉంటుంది. తర్వాత దాన్ని స్టోర్ చేసుకునే పద్ధతి కూడా నేను ఈ వీడియోలో క్లియర్గా చెప్తాను. అండ్ అంతేకాకుండా మా వారు పాలేకర్ పద్ధతి గురించి కొన్ని బుక్స్ చదివారండి. తన ద్వారా కూడా మీరు కొన్ని విషయాలు తెలుసుకోవాలని నేను తన ద్వారా కూడా మాట్లాడిస్తున్నాను. సో తప్పకుండా వీడియో స్కిప్ చేయకుండా ఎండింగ్ వరకు చూడండి. అండ్ దేశీయ విత్తనాలు తీసుకునే ముందు అందరికి ఒక చిన్న రిక్వెస్ట్ అండి. ఇప్పుడు దేశీయ విత్తనాలకి అండ్ మన ఫర్టిలైజర్ షాప్స్లో తీసుకునే విత్తనాలకి ఒక్కసారి డిఫరెన్స్ చూడండి. ఇవి వచ్చేసి నేను ఫర్టిలైజర్ షాప్స్లో తీసుకున్న సీడ్స్. నేను ఇంతకుముందు అంటే స్టార్టింగ్లో నేను తీసుకున్న సీడ్స్ అనమాట. ఒకసారి సీడ్స్ చూడండి ఎలా ఉన్నాయి. ఇవి బెండకాయ అండి, లేడీ ఫింగర్ సీడ్స్. ఇప్పుడు నేను దేశీయ విత్తనం చూపిస్తాను చూడండి. ఇవి వచ్చేసి దేశీయ విత్తనాలండి. ఎక్కడ నేను సేవ్ ఆఫీస్లో తెచ్చుకున్న సీడ్స్ అనమాట. ఒకసారి మీరు చూస్తున్నారు కదా ఎంత డిఫరెన్స్ ఉంది. ఇది ఫర్టిలైజర్ షాప్స్లో తెచ్చుకున్న సీడ్, పైన చూపించేది మన దేశీయ విత్తనం. అలాగే మీరు ఒక్కటే అర్థం చేసుకోండి, మన దేశీయ విత్తనాల విలువ చాలా విలువైనవి. కాబట్టి వాటిని అనవసరంగా బ్లేమ్ చేయకండి, మొలకెత్తవు అని మాట్లాడకండి. ఎందుకంటే మనం దేశీయ విత్తనాలు తీసుకున్నప్పుడు ఒకటే గుర్తుంచుకోండి, అది 75% జెర్మినేట్ అవుతుందండి. మిగతా 25% ప్రకృతి మనకు సహకరించాలి. అంతేకాకుండా మనం కూడా దేశీయ విత్తనాలు వేసుకున్న తర్వాత దాన్ని దాచుకునే పద్ధతి కూడా మీరు చెక్ చేసుకోవాలి. ఎందుకంటే దానికి తడి తగిలిందనుకోండి, అది జెర్మినేషన్ ప్రాసెస్ అనేది మీరు ఏ కవర్లో అయితే ప్యాక్ చేసుకున్నారో అందులో స్టార్ట్ అవుతుంది. సో మీరు ఏం చేయాలంటే తడి తగలకుండా చూసుకోండి. ఒకవేళ అలా తగిలిన బూడిద పసుపుతో మీరు స్టోర్ చేసుకున్నారంటే దేశీయ విత్తనాలు చక్కగా స్టోర్ అవుతాయి. అలాగే ఏ సీజన్లో ఎలాంటి విత్తనాలు వేసుకోవాలో కూడా నేను ఇక్కడ చార్ట్ చూపిస్తున్నాను, ఒక్కసారి చెక్ చేసుకోండి. అలాగే వీలైతే రాసుకోండి. నేను కింద డిస్క్రిప్షన్లో ఇవ్వలేను, ఎందుకంటే చాలా లెందీగా అవుతుంది, అందులో రాయడానికి కూడా ఉండదు. సో ఒకసారి సీజన్ వైజ్గా లిస్ట్ కూడా మీరు చూసుకొని వేసుకోవాలండి. ఈ సీడ్స్ ఒక్కసారి తీసుకున్నారంటే మళ్ళీ కొనకూడదండి. ఎందుకంటే ఈ సీడ్స్ నుంచే మళ్ళీ మీరు సీడ్స్ని కలెక్ట్ చేసుకోవాలి, అంటే రీప్రొడ్యూస్ చేసుకుంటూ ఉండాలన్నమాట. అండ్ ఇంకొకటి ఏంటంటే, ఈ విత్తనాలు వేసుకునే ముందు మీరు తోటకూర, తర్వాత గంగవాయిల కూర, లేకపోతే పాయలకూర అలాంటివి తప్ప, చిన్న చిన్న సీడ్స్ తప్ప మిగతావన్నీ ఒక 12 hours వాటర్లో కానీ లేకపోతే గోమూత్రం ఉంటే మీరు గోమూత్రంలో కానీ నానబెట్టుకొని వేసుకుంటే ఏంటంటే మీకు జెర్మినేషన్ అనేది ఇంకా త్వరగా అవుతుంది. ఓకేనా ఫ్రెండ్స్, ఇక్కడ కొన్ని ఇమేజెస్ చూస్తున్నారా, ఇవి వచ్చేసి పాలేకర్ పద్ధతిలో పండిస్తున్న పంటలండి. సో వాళ్ళు ఈ విధంగా సీడ్స్ని కలెక్ట్ చేసి మనకి డిస్ట్రిబ్యూట్ చేస్తారనమాట. మీరు సేవ్ ఆఫీస్లో తెచ్చుకునే సీడ్స్ కూడా ఇవే అండి. సో ఆ సార్ నాకు కొన్ని, మీరు ఎలా పండిస్తారు అని అడిగితే నాకు ఇలా కొన్ని ఇమేజెస్ పంపించారనమాట. సో మీరు ఎలాంటి డౌట్స్ పెట్టుకోకండి, 100% దేశీ సీడ్స్ ఇవి. మా దగ్గర ఉన్న సీడ్స్ లిస్ట్, అలాగే మీరు పంపించాల్సిన ఫోన్పే ఆర్ గూగుల్ పే అండ్ వాట్సాప్ నంబర్ కూడా నేను క్లియర్గా డిస్క్రిప్షన్లో ఇస్తానండి. వాట్సాప్ నెంబర్కి మీ లిస్ట్, తర్వాత మీ క్లియర్ అడ్రస్ పంపిస్తే మేము మీ సీడ్స్ని ఆర్డర్ చేస్తాము. తర్వాత మీకు రీచ్ అవ్వడానికి ఏపీ, తెలంగాణ అయితే 4 to 5 days పడుతుందండి. అదర్ స్టేట్స్ అయితే మీకు 1 week క్రాస్ చేయొచ్చు మేబీ. ఓకే, ఈ సీడ్స్ని మేము ప్రొఫెషనల్ కొరియర్ ద్వారా పంపించాలనుకుంటున్నామండి. సో ఏపీ, తెలంగాణ అయితే మీకు 50 rupees అవుతుంది. తర్వాత వేరే స్టేట్స్కి అయితే మీకు 80 వరకు ఛార్జెస్ అవుతాయండి. ఈ సీడ్స్ మీకు అందాయా లేదా అన్నది ప్రొఫెషనల్ కొరియర్ ద్వారా ప్రూఫ్ ఆఫ్ డెలివరీ కూడా నేను తెప్పిస్తానండి. అండ్ మీరు ఎవరైతే నాకు వాట్సాప్ చేశారో వాళ్ళకి ఆ ప్రూఫ్ ఆఫ్ డెలివరీ కూడా నేను మీకు మెసేజ్ చేస్తాను. ఓకేనా ఫ్రెండ్స్, ఎలాంటి డౌట్స్ ఏం పెట్టుకోవద్దు. అండ్ ఇంకొకటి, అందరూ ఒకటి గమనించండి, మీరు విత్తనాలు వాడే ముందర వాటిని తడి తగలకుండా చూసుకోండి. 9 months లోపల వాడుకోండి. తర్వాత ఎప్పుడైతే మీరు విత్తనాలు నాటాలనుకుంటున్నారో దాన్ని ఒక 12 గంటల ముందల సోక్ చేసుకుంటే మీకు జెర్మినేషన్ ప్రాసెస్ అనేది చాలా తొందరగా అవుతుంది.
ఈ సీడ్స్ని ఏ విధంగా పండించారో, తర్వాత ఈ ఫర్టిలైజర్ షాప్స్లో ఉన్న విత్తనాలకి మన విత్తనాలకి ఎంత తేడా ఉందో ఒకసారి మా వారు మాట్లాడతారు, వినండి. ఎందుకంటే తను ఈ పాలేకర్ పద్ధతిలో ఉన్న బుక్స్ అన్నీ చదివానండి. సో దాని ద్వారా కొంచెం మీరు తెలుసుకుంటారని నాకు ఒక చిన్న ఆశ. సో ఒకసారి క్లియర్గా వినండి ఫ్రెండ్స్. హాయ్ అండి, దిస్ ఇస్ ప్రసాద్. వెల్కమ్ బ్యాక్ టు శామ్స్ కిచెన్ గార్డెనింగ్. ఈరోజు మేము దేశీ సీడ్స్ డిస్ట్రిబ్యూషన్ చేస్తున్నాం కదా. అయితే దీని గురించి మాట్లాడడానికి నేను మాట్లాడడానికి రీజన్ ఏంటంటే, ఫస్ట్ ఈ బుక్ చదివానండి. నేను బుక్ చదివి చాలా ఇంపాక్ట్ అయ్యాను. అంటే కెమికల్ ఫుడ్ వాడడం వల్ల, దేశీ సీడ్స్ వాడడం వల్ల ఇంత వేరియేషన్ ఉంటుందా అని నేను మీతో షేర్ చేసుకోవాలని నేను ఈరోజు మాట్లాడాలనుకున్నాను. ఈ ఆన్లైన్ చేసే ముందు మీకు దేశీ సీడ్స్ గురించి ఫుల్ ఇన్ఫర్మేషన్ ఇస్తాను. అయితే మేము ప్రీవియస్గా ఒక దేశీ సీడ్స్ గురించి ఒక వీడియో పెట్టామండి. అది ఇక్కడ హైదరాబాద్లో రామకృష్ణ మఠం ఆపోజిట్ ఉంది దేశీ సీడ్స్ డిస్ట్రిబ్యూషన్ది. అయితే అక్కడ చాలామంది వీడియో చూశారు, చాలామందికి నచ్చింది. హైదరాబాద్ వాళ్ళు కొంచెం చాలామంది తీసుకున్నారు. అయితే మాకు వేరే విజయవాడ, విశాఖపట్నం, వేరే ఊర్ల నుంచి చాలా కామెంట్స్ వస్తున్నాయి మాకు సీడ్స్ కావాలని. అయితే మేము ఒక సార్ని అడిగి వెళ్ళాం. అయితే సార్ మాకు కుదరదమ్మా, చేయము అంటని చెప్పారు. ఈ మహారాష్ట్రలో పాలేకర్ పద్ధతిలో వీళ్ళేగా ఎలాగైతే తెస్తున్నారో సేమ్ అట్లాగే అవే సీడ్స్ దగ్గర పాలేకర్ విధానం ఏంటి? కంప్లీట్గా ప్రకృతి వ్యవసాయము, ఎలాంటి కెమికల్ లేకుండా చేసే వ్యవసాయం ద్వారా పండించిన సీడ్స్ ఆ రైతుల దగ్గర కలెక్ట్ చేసి నేను డిస్ట్రిబ్యూట్ చేయాలనుకున్నాను. 30 years బ్యాక్ ఒక ఎకరంలో ప్రకృతి వ్యవసాయం చేసి 100 క్వింటాల్ చెరుకు తీసేవాళ్ళంట. అదేవిధంగా గోధుమ వచ్చేసి 50 క్వింటాల్ తీసేవాళ్ళంట. ఎప్పుడైతే ఈ హరిత విప్లవాన్ని మనకు తీసుకొచ్చారో, అవలంబించారో, అప్పటి నుంచి ఆ కెమికల్ పుణ్యమా, వాటి ఎరువుల పుణ్యమా అని ఫర్టిలైజర్ వల్ల 100 క్వింటాల్ పోయి 10 క్వింటాల్ వచ్చేసింది, 10 క్వింటాల్ వరకు వచ్చేసింది. గోధుమ వచ్చేసి 5 క్వింటాల్ వచ్చేస్తుందంట. అంటే ఇదంతా ఎందుకని? కెమికల్ వాడడం వల్ల భూమిలోని సారం అంతా తగ్గిపోయి మనం ఒక విత్తనం ఎక్కువ జర్మినేట్ కావాలంటే ఏం చేయాలి? కెమికల్ సంకరజాతి మొక్క విత్తనాలు తీసుకుంటాం. వాటి ఎక్కువ హీల్డ్ రావాలంటే ఏంటి? మళ్ళీ కెమికల్ వాడతాం. ఎక్కువ హీల్డ్ రావడానికి కావాల్సిన కెమికల్ వాడతాం. మళ్ళీ వచ్చిన తర్వాత కెమికల్ వాడడం వల్ల మళ్ళీ లేనిపోని డిసీజ్ వస్తాయి, శిలీంధ్రాలు, అటువంటివి రకరకాల వ్యాధులు వస్తాయి. వాటిని తగ్గించడానికి మళ్ళీ ఫర్టిలైజర్, రకరకాల కెమికల్స్ వాడతాం. అలా వాడడం వల్ల భూమిలో ఉన్న సారం అంతా తగ్గిపోయి మనకు భూమి ఒక సిమెంట్లా అవుతుందంట. అలాంటప్పుడు మనం నాగలి పెట్టే పరిస్థితి లేదు. మొక్కలే నేలనే అలా అవుతే మనుషుల పరిస్థితి ఏంటి అని అంటున్నారు పాలేకర్ గారు. అలాంటిది ఇప్పుడు అప్పట్లో 30, 60, 70 years ఏజ్లో కానీ ఎలాంటి డిసీజ్ లేవు. కానీ ఇప్పుడు 30 years, 40 yearsలోనే లైక్ ఎలాంటివంటే బ్లడ్ ప్రెషర్, బీపీ, షుగర్, ఇట్లా రకరకాలుగా వస్తున్నాయి. ఇదంతా దేనివల్ల? ఓన్లీ విత్తనం వల్ల దాని యొక్క ఇంపాక్ట్ మన మీద ఇంత బాగా చూపిస్తుంది. అయితే మన దేశీ సీడ్స్ అనుకోండి. దేశీ సీడ్స్ ఏంటి? మనం అప్పట్లో మన తాత వాళ్ళు, మన పెద్దల వాళ్ళు కంప్లీట్గా మన పెట్టిన మొక్క ద్వారా వచ్చిన ఇత్తనాన్ని మళ్ళీ నాటి వాడిని రీసైకిల్ చేసేవారు. కానీ ఇప్పుడు ఆ పద్ధతి లేదు. దానికోసమని మేము చాలా రకాలుగా దేశీ సీడ్స్ గురించి చాలా అనాలిసిస్ చేసి అక్కడ దొరికింది ఆ వీడియో పెట్టాం. ఆ వీడియో పెట్టిన తర్వాత కూడా చాలా కామెంట్స్ వచ్చినాయి, మంచిదని. తర్వాత అందరూ అడుగుతున్నారు కాబట్టి అక్కడ వెళ్ళి కనుక్కున్నాం, ఓకే అయిపోయింది. అయితే దేశీ సీడ్స్ యొక్క ప్రాధాన్యత ఏంటి? దాని యొక్క ప్రాధాన్యత, మన దేశీ సీడ్స్ వచ్చేసి 75% జర్మినేట్ అవుతాయి. ఇంకొకటి, దాన్ని విత్తనం వేసుకునే పద్ధతి కూడా ప్రాపర్గా కరెక్ట్గా వేసుకోవాలి. అలాగే ఈ సీడ్స్ వచ్చేసి సీజనల్ వైజ్గా వేసుకోవాలి. ఎలా అంటే ఎగ్జాంపుల్ మీకు, ఇప్పుడు వాటర్ మిలన్ ఉందండి, ఓన్లీ సమ్మర్లోనే వేస్తారు. ఇప్పుడు వరి ఉంది మనకు, ఏది ఖరీఫ్, రావి అంటారు కదా, 3 monthsలోనే ఆ కాలాన్ని బట్టి వేసుకోవాలి. అట్లాగా ఏ సీజన్లో వేసుకోవాల్సిన విత్తనాలు ఆ సీజన్లో వేసుకోవాలి. ఇప్పుడు టమాటా ఉంది, ఎప్పుడు వేసినా వస్తుందండి, ఆల్ టైమ్. అసలు ఆకుకూరలు ఉన్నాయి, అవి ఎప్పుడు వేసినా వస్తాయి. అంటే కొన్ని వస్తాయి, కొన్ని రావు. రాని విత్తనాలను మన ఇష్టం వచ్చినట్టుగా పెట్టి అవి రాలేవని ఏదో దానివల్ల మిస్యూజ్ చేయడం వల్ల అదంతా అవైపోతుంది. ఇప్పటి వరకు మనం తిన్న ఫుడ్ కంప్లీట్ కెమికల్ అండి. ఆ కెమికల్ ఫుడ్ ఇప్పటివరకు తిన్నది చాలు. ఇకనైనా దేశీ సీడ్స్ వాడి వాటిని జర్మినేట్ చేసుకొని మంచి ఫుడ్ తింటే మన తరాలకి, మనకి అంత బాగుంటుందని నా ఒక ఆశ. మీకు గనక దేశీ సీడ్స్ కావాలనుకుంటే, ఈ కెమికల్ ఫుడ్ వద్దు, మాకు మంచి ఫుడ్ కావాలి, మాకు హెల్త్ బాగుండాలి అని అనుకుంటే, మాకు ఇప్పుడు నేను ఆల్రెడీ చేస్తున్నానండి, స్టార్ట్ చేశాను. అయితే సీడ్స్, దేశీ సీడ్స్ కావాలనుకునే వాళ్ళండి,
ఈచ్ ప్యాకెట్ 20 రూపీస్ ఉంటుంది. ప్రతి ప్యాకెట్లో 2 to 3 గ్రామ్స్ ఉంటుంది. మీకు మినిమం ఒక 15 ప్యాకెట్స్ తీసుకోవాలండి. తీసుకున్నాలనుకున్న వాళ్ళు నాకు 9618668440కి 9618668440కి డిస్క్రిప్షన్లో కూడా ఇస్తాను. డీటెయిల్స్, మీ ఫోన్ నెంబరు, మీరు నాకు పంపించిన డబ్బులు, నేను ఫోన్ నెంబర్ ఇస్తాను కదా, ఫోన్పే ఆర్ గూగుల్ పే, ఆ నెంబర్కి పంపిస్తే నేను మీకు సీడ్స్ పంపిస్తాను. సీడ్స్ పంపించిన తర్వాత మీకు వచ్చిన తర్వాత కూడా నేను కన్ఫర్మేషన్ మళ్ళీ చేసుకొని మీకు అది కూడా వాట్సాప్ నేను మీకు చేస్తానండి. ఇదండి దేశ్ సీడ్స్ గురించి. ఇప్పటి వరకు ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే మంచి మంచి వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. దిస్ ప్రసాద్ సైనింగ్ ఆఫ్.